ลูกเต้าเขาอย่าไปหา ถึงว่าฮักแพงอาจจะบ่แม่นลูกฮักนัมเบอร์หนึ่ง แต่ว่าพ่อโจกะฮักกะหวงเช่นเดียวกันนะ กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่านนะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารยกย้ายมาจากแสงวิหกมาสู่สาวน้อยลำเพลินโชว์ เกี่ยวข้องกับศิลปินคนหนึ่ง ถ้ากรณีว่าเอ่ยถึงสาวน้อยลำเพลินโชว์ ก็ปฏิเสธบ่ได้ ก็เกี่ยวข้องกับเรื่องน้องฮักแพงเช่นเดียวกัน ท่านผู้ชม เรื่องราวดีๆ ที่มันเกิดขึ้นระหว่างการมาเยี่ยมชม มาเยี่ยมยามวงสองของบอสโจ แล้วก็ลุงยาว ท่านผู้ชม จึงก่อให้เกิดเหตุนี้ขึ้นมา อาจจะเป็นคอนเทนต์ แต่มันว่าสื่อถึงบางสิ่งบางอย่าง ถ้าหากว่าอนาคตภายหน้า ถ้าหากว่ามีไผบางคนมาเฮ็ดให้กับฮักแพงแบบนี้อยู่ต่อหน้าบอสโจ บอสโจคงจะบ่นิ่งดูดายเป็นแท้แน่นอน ถึงว่าฮักแพงจะบ่แม่นลูกฮักนัมเบอร์หนึ่ง แต่ก็อยู่ในใจพ่อโจตลอดมา อยู่ในสายตา จะอยู่ในสายตาเสมอ ท่านผู้ชมเนาะ ทักทายสบายดีช่วงสายๆ ยามนี้ ท่านผู้ชมกินข้าวกินน้ำกันแล้วหรือยัง บางคนก็กำลังเลิกลาเลิกการ ลงมากินข้าวกินน้ำเนาะ คิดฮอดถึงคนเมืองใหญ่ อยู่ในตึกสูงๆ ห้องล่าห้องการเขา อยู่ในห้องแอร์ ก็จะสบายแน่ แต่ว่าฮอดยามพักเที่ยงก็พากันขี่ลิฟต์ลงมาทางด้านลุ่มนี่ มากินข้าวกินน้ำ บัดคนที่ก็เป็นกรรมกอกกรรมกร อยู่ตึกใดอยู่ชั้นใดก็สิกินข้าวอยู่ชั้นนั้น เพราะส่วนใหญ่แล้วจะห่อข้าวห่อน้ำจากที่พัก ขึ้นไปหม่องที่ทำการทำงานเนาะ มันก็จะแตกต่างกัน กินแล้วก็นอนเกือกดินกินกลางทรายอยู่ในแผ่นปูน บัดนี้แตกต่างจากคนอยู่ในห้องล่าห้องการ ได้ลงมากินข้าวกินน้ำแล้วก็กลับขึ้นไปนอนพักผ่อนอยู่ในห้องแอร์ ท่านผู้ชมเนาะ เป็นห่วงเป็นใยทุกสาขาอาชีพที่เป็นแฟนคอหมอลำเด้อ ทักทายสบายดี มาพบมาพ้อกับเจเบาลาวช่วงสายๆ บ่ายๆ ลักษณะแบบนี้ เรื่องราวเป็นจั่งใด เป็นหยังเจเบาลาวจึงตั้งหัวข้อ เฮาก็ฮู้จักกันดี มื้อวานมื้อก่อนนี่คือบอสโจได้ไปสอดส่อง ได้ไปเยี่ยมยาม ให้กำลังอกกำลังใจสมาชิกของวงสอง โดยเฉพาะคือวงสาวน้อยลำเพลินโชว์ แล้วก็ไปก็ฮู้จักกันดี และช่วงนี้ผู้ที่มีกระแสโด่งดังเนาะ นอกจากอุ๋งอิ๋ง นอกจากฮักแพง ก็จะมีอ้ายยาวเนาะ อ้ายยาวลูกหยี หรือปัจจุบันนี้มาเปลี่ยนเป็นอ้ายยาวเพชรบ้านแพงเป็นที่เรียบร้อยแล้ว กำลังมีกระแสถ่ายคลิปเรียวกับบอสโจ คลิปใดก็ทะลุทะลวงหมดเนาะ ได้พากันไปเยี่ยมยาม ถามข่าวกันอยู่ทั้งวงสอง และน่าจะเป็นครั้งแรกที่น้องฮักแพงได้พบกับบรมครูทางด้านตลกผู้หนึ่ง ท่านผู้ชมเนาะ ก็คืออ้ายยาวนั่นเอง ก็ได้ไปเฮ็ดคลิปเรียวนำกัน ท่านผู้ชม ให้เฮ็ดคลิปเรียวธรรมดาก็บ่เฮ็ด เฮ็ดคลิปลักษณะคืออยากชักชวนกัน ลักษณะคือเป็นแบบชู้สาว อยากจีบอยากหยัง เกี่ยวกับน้องฮักแพงหั่นน่ะ บอสโจเห็น บอสโจก็เลยห้วยย่างเข้าไป เอาอันนั้นไปตบฟาดหัวอ้ายยาวเนาะ มับเข้าบาดหนึ่ง แล้วก็ดึงแขนฮักแพงมาซั่นบ่ หรือว่าดึงแขนอ้ายยาวออกจากน้องฮักแพง เรื่องนี้ถ้าพวกเจ้าเบิ่งว่าเป็นเรื่องตลกก็เป็นเรื่องตลก เบิ่งว่าเป็นคอนเทนต์ก็เป็นคอนเทนต์ แต่สำหรับข้อยเจเบาลาวเบิ่งแล้วนะ แม่น อันนี้คอนเทนต์ที่เขาสร้างขึ้น แต่ถ้ากรณีว่าเหตุนี้บ่เป็นคอนเทนต์เด้ พ่อโจจะสามารถนั่งนิ่งดูดายได้บ่ ในฐานะที่น้องฮักแพงเป็นศิลปินประจำอยู่ใต้ฮ่มโพธิ์ฮ่มไทรของบอสโจ และเป็นผู้หนึ่งแหละที่บอสโจกำลัง ซุกเชื่องบ่มเพาะเอาไว้ เพื่อว่าจะเป็นโตดีโตเด่นอันหนึ่งอยู่ในอาณาขากำมือของบอสโจ ถ้าฮอดเวลามาผู้นี้แหละ จะเป็นผู้หนึ่งที่บอสโจสามารถซุกยู้และผลักดัน เฮ็ดให้วงสาวน้อยลำเพลินโชว์โด่งดังเปรี้ยงปังขึ้น ผู้นี้จะเป็นกำลังหลักให้กับบอสโจ ฮองจากอุ๋งอิ๋งเป็นแท้แน่นอน เพราะฉะนั้นถ้าเรื่องนี้เป็นเรื่องจริง ถ้าบ่แม่นคอนเทนต์ เจเบาลาวเชื่อว่าบอสโจก็คงจะบ่นั่งนิ่งดูดายเป็นแท้แน่นอน บ่เชื่อ ไผบ่เชื่อก็ลองเบิ่งติ ถ้าอยากลองของบอสโจ ถึงแม้นว่าฮักแพงจะบ่เป็นลูกฮักนัมเบอร์หนึ่ง แต่ฮักแพงก็เป็นลูกฮักนัมเบอร์สองเช่นเดียวกัน ที่ฮองจากอุ๋งอิ๋งเพชรบ้านแพง อยู่ในวงนี่คนที่บอสโจเป็นห่วงเป็นใยหลายที่สุดก็คืออันดับหนึ่งก็คืออุ๋งอิ๋ง อันดับสองก็คือฮักแพง ตามที่ข้อยเบิ่ง อันดับสามน่าจะเป็นน้องโซเฟีย ถึงแม้นว่าบอสโจจะบ่แสดงออก เปิดเผยออกในสื่อสังคมออนไลน์ แต่ในลึกๆในใจ ข้อยเชื่อว่าบอสโจ ฮักสามคนนี่หลายกว่าคนใดๆ อยู่ในวงอีก อันดับหนึ่ง อุ๋งอิ๋ง สอง ฮักแพง สาม ก็คือโซเฟีย เป็นหยังเจบ่าวลาวจึงว่าจั่งซั้น สามคนนี่เขาเป็นศิลปินหมอลำที่อายุน้อย ยังบ่ทันบรรลุนิติภาวะเทื่อ อันดับหนึ่งเด้อ อันนี้บ่บรรลุนิติภาวะ อันดับสองก็คือบอสโจอยากสร้างสามคนนี้เป็นรุ่นสืบทอดให้แก่สองวงนี้ แตกต่างจากวงอื่นที่เอาเด็กน้อยอายุหลายๆ คนมาอยู่นำกัน แต่บอสโจนี่เด็กน้อยอายุรุ่นราวคราวเดียว อายุรุ่นน้อยแบบซี้มีเพียงแต่สามคน เพราะฉะนั้นบอสโจก็หมายมั่นปั้นมือเอาไว้แล้ว จะผลักดันสามคนนี้ให้กลายเป็นรุ่นสืบทอดที่มีพลัง ที่มีคุณภาพในอนาคต เพราะฉะนั้นแล้ว ถึงแม้นว่าลาวจะบ่แสดงออกว่าฮักทั้งโซเฟีย ฮักทั้งฮักแพง แต่ลาวก็ฮักอยู่ในใจ ถ้าเกิดปัญหาหยังขึ้นมา ลาวพร้อมที่จะเข้ามาดึง เข้ามาปกป้อง และเข้ามาสนับสนุนเต็มที่ ดังเช่นคลิปนี้ คลิปเดียว คลิปนี้ ถ้ากรณีว่าบ่แม่นอ้ายยาว จะเป็นคนอื่น เป็นคนขี้เหล้าเมายา เป็นคนเบลเซเมา ที่มาเฮ็ดให้กับฮักแพง อยู่ในต่อหน้าต่อตาที่บอสโจ อยู่ในสายตาที่ลาวเห็น ข้อยคิดว่าลาวต้องเข้ามาขัดขวาง ลาวต้องเข้ามาจัดการเป็นแท้แน่นอน อันดับหนึ่งแหละ อาจจะเอิ้นว่าเป็นลูกวง อันดับสอง อาจจะเอิ้นว่าเป็นลูกฮักหลานแพง เป็นเด็กน้อยที่อยู่ในใต้อาณาขา ถ้าคนอื่นมาละลาบละล้วงแบบซี้น่ะ แบบว่าบ่ให้เกียรติบอสโจเลย บ่ให้เกียรติศิลปิน ข้อยเชื่อว่าบอสโจบ่ปล่อยถิ่มแน่นอน ท่านผู้ชมเนาะ หลังจากที่เห็นคลิปนี้ขึ้นมาแล้ว โอ้ หลายคน เอฟซีฮักแพงก็ดีอกดีใจ ใจฟูเด้ ใจฟูเนาะ ถ้ากรณีว่าเกิดหยังขึ้นกับฮักแพงในอนาคต บอสโจจะบ่ยอมถิ่ม จะบ่ยอมปะ จะเข้ามาป้องกัน จะเข้ามาปกป้องเป็นแท้แน่นอน หลังจากคลิปนี้ถูกเผยแพร่ไป ยอดเบิ่งทะลุล้านแล้วเด้ ท่านผู้ชม ข้อยบอกไว้แล้ว อยู่ในวงหนึ่งและวงสอง นอกจากบอสโจกับฮักแพงแล้ว บ่มีผู้ใดเฮ็ดคลิปแล้วจะทะลุล้าน แต่ว่าปัจจุบันนี้ก็มีผู้หนึ่งที่ขึ้นมาโด่งมาดัง มาสอดแทรก ก็คือลุงยาวนั่นเอง ลุงยาวเพชรบ้านแพง ท่านผู้ชมเนาะ เรื่องนี้มันเป็นเรื่องเบิ่งแล้วเป็นเรื่องธรรมดา แต่ถ้าคิดอีกในอีกรูปแบบหนึ่ง ก็เป็นเรื่องลึกซึ้งเนาะ ที่พ่อวงจะสามารถกระโดดมาปกป้องลูกวง ถ้าหากว่าเกิดเหตุลักษณะแบบนี้ขึ้นมากับน้องฮักแพงนั่นเอง ท่านผู้ชมเนาะ คลิปนี้ก็บ่มีอิหยังมากมาย ก็เอามาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ เพื่อเป็นกำลังอกกำลังใจ ให้เจบ่าวลาวผลักดันก้าวเข้าสู่ เขาเอิ้นว่าเป็นยูทูบทางด้านหมอร็อกหมอลำได้เต็มสปีด ถ้ากรณีว่าบ่มีการซุกยู้ การให้กำลังอกกำลังใจจากบรรดาเอฟซี แฟนคลับของบรรดาศิลปินที่เจบ่าวลาวเฮ็ดคลิปเฮ็ดข่าว ก็บ่มีกำลังจิตกำลังใจที่จะไปซอกหาข้อมูลมาเฮ็ดคลิปเฮ็ดข่าวให้พ่อแม่อ้ายน้อง พ่อฮักแม่ฮักของศิลปินได้ฮับได้ฮู้ได้ ท่านผู้ชมเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นก็สามารถส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี